개미와 배짱이. 햇볕이 뜨거운 어느 여름날이었어요. 배짱이가 시원한 나무 그늘에서 노래를 부르고 있었지요. 햇살도 좋고 놀기 딱 좋은 날씨구나. 한편 개미는 땀을 뻘뻘 흘리며 일을 하고 있었지요. 배짱이가 끌끌 혀를 차며 개미에게 말했어요. 개미야, 날씨가 이렇게 좋은데 왜 일만 하는 거니? 겨울을 준비해야지. 일하지 않으면 겨울에 굶어 죽을 거야. 개미의 말에 배짱이가 큰 소리로 웃으며 말했어요. 먹을 게 이렇게 많은데 굶어 죽는다고? 바보 같은 소리. 개미는 아랑곳하지 않고 열심히 일했지요. 여름이 지나고 낙엽이 떨어지기 시작했어요. 그리고 곧 추운 겨울이 다가왔지요. 배짱이는 먹을 것을 찾아 숲속을 헤맸어요. 하지만 먹을 것은 어디에도 보이지 않았어요. 배짱이는 추위에 오돌오돌 떨며 개미네 집에 찾아갔어요. 똑똑똑 문을 두드리자 개미가 밖으로 나왔어요. 개미는 배고픈 배짱이에게 음식을 내주었어요. 개미야, 미안해. 나는 너를 놀리기만 했는데. 배짱이는 게을렀던 지난 날을 후회하며 부끄러워했습니다. 고양이 목에 방울 달기. 평화롭던 생지마을에 커다란 고양이가 나타났어요. 고양이는 시도 때도 없이 나타나 생쥐들을 괴롭혔지요. 화가 난 생쥐들은 머리를 맞대고 의논했어요. 어떻게 하면 고양이를 피할 수 있을까? 누군가 고양이가 오는 걸 알려주면 참 좋을 텐데. 그때 나서기 좋아하는 생쥐가 말했어요. 고양이 목에 방울을 다는 건 어때요? 방울 소리가 나면 고양이가 오는 걸 미리 알 수 있을 거예요. 다른 생쥐들이 좋은 생각이라며 맞장구 쳤어요. 그러자 나이 든 생쥐가 조용히 말했어요. 그럼 누가 고양이의 목에 방울을 달고 올 건가? 어떤 생쥐도 선뜻 나서지 않았어요. 나서기 좋아하는 생쥐도 슬그머니 고개를 숙였지요. 나이 든 생쥐가 절레절레 고개를 내저었어요. 행동으로 옮기지 못한다면 좋은 생각이 무슨 소용이 있겠나. 사자와 은혜 갚은 생쥐. 따스한 봄날 사자가 낮잠을 자고 있었어요. 어린 생쥐 한 마리가 잠이 든 사자에게 다가왔지요. 생쥐는 사자의 몸 위에서 이리저리 뛰놀았어요. 결국 잠이 깬 사자가 무섭게 소리쳤지요. 어흥, 감히 겁도 없이 내 잠을 깨우다니. 깜짝 놀란 생쥐가 덜덜 떨며 사자에게 빌었어요. 사자님, 잘못했어요. 한 번만 용서해 주세요. 사자는 화가 잔뜩 났지만 생쥐를 용서하기로 했어요. 사자님, 감사합니다. 이 은혜는 꼭 갚을게요. 그리고 며칠이 지났어요. 숲을 거닐던 사자가 사냥꾼이 쳐놓은 그물에 걸리고 말았지요. 그물에서 빠져나오기 위해 버둥거렸지만 헛수고였어요. 그때 사자의 귀에 사각사각 이상한 소리가 들렸어요. 자신이 살려준 생쥐가 앞니로 그물을 갉아내고 있었어요. 사자님, 조금만 기다리세요. 제가 구해드릴게요. 사자는 생쥐의 도움으로 무사히 그물에서 빠져나올 수 있었어요. 생쥐야, 고맙구나. 내 덕분에 목숨을 건질 수 있었어. 생쥐가 활짝 웃으며 사자에게 대답했어요. 저는 사자님께 은혜를 갚았을 뿐이에요. 외톨이가 된 박쥐. 아주 오래전 숲속에 큰 전쟁이 일어났어요. 땅에 사는 들짐승과 하늘에 사는 날짐승이 맹렬하게 싸웠지요. 약삭 빠른 박쥐는 어느 편에서 싸울지 고민했어요. 이기는 쪽이 붙어야 해. 그래야 편히 살 수 있을 거야. 박쥐는
들짐승의 왕인 사자를 찾아갔어요. 저는 쥐를 닮았으니 들짐승 편에서 싸우겠어요. 사자는 박쥐를 들짐승 편으로 받아주었지요. 그런데 싸움이 계속되자 들짐승은 모두 지쳐버렸어요. 박쥐는 날짐승의 왕인 독수리를 찾아갔지요. 저는 날개가 있으니 날짐승 편에서 싸우겠어요. 박쥐는 약삭빠르게 이편 저편을 왔다 갔다 옮겨 다녔어요. 그러던 어느 날 들짐승과 날짐승이 화해하게 되었어요. 모든 게 들통난 박쥐는 어두운 동굴로 쫓겨났어요. 흑흑, 비겁하게 굴다가 숲에서 쫓겨나게 되었구나. 박쥐는 후회했지만 때는 이미 늦은 뒤였어요. 소금을 짊어진 당나귀. 무더운 여름날이었어요. 당나귀 한 마리가 주인과 함께 시장으로 가고 있었어요. 당나귀는 소금 가마니를 짊어지고 땀을 뻘뻘 흘렸지요. 징검다리가 나오자 주인이 당나귀에게 당부했어요. 밑을 잘 보고 걸어야 한다. 물에 빠지기라도 하면 큰일이니까. 하지만 당나귀는 비틀거리다 풍덩 물에 빠지고 말았어요. 소금 가마니가 물에 젖자 소금이 녹기 시작했어요. 당나귀는 등이 점점 가벼워지는 것을 느끼며 생각했지요. 아, 물에 빠지면 짐이 가벼워지는구나. 당나귀와 주인은 시장에 가지 못하고 집으로 돌아갔어요. 다음 날 주인과 당나귀는 다시 길을 나섰어요. 겨울에 다다르자 당나귀는 번뜩 어제 일이 생각났어요. 물에 빠지면 짐이 더 가벼워지겠지? 당나귀는 징검다리를 건너다 일부러 물에 붕덩 빠졌어요. 그런데 짐이 가벼워지기는커녕 점점 더 무거워졌어요. 당나귀가 짊어진 짐은 소금이 아닌 솜이었거든요. 화가 난 주인이 당나귀를 다그치며 소리쳤어요. 이런 쓸모없는 당나귀 같으니 어서 시장으로 가자! 당나귀는 더 무거운 짐을 지고 깊이 후회했어요. 멋부리는 까마귀. 숲에 사는 새들이 왕을 뽑기 위해 모였어요. 우리들 중 가장 아름다운 새를 왕으로 뽑도록 합시다. 왕이 되고 싶은 새들이 앞다투어 몸단장을 했어요. 잠시 후 한쪽에 서 있던 공작이 깃털을 활짝 펼쳤지요. 다른 새들이 공작의 화려한 깃털을 보고 감탄했어요. 그러자 옆에 있던 방울새가 금빛 날개를 뽐냈어요. 와, 정말 아름다운 날개야. 새들은 공작과 방울새를 부러우는 길로 바라보았어요. 그런데 까마귀는 혼자 기가 죽어 있었어요. 내 깃털은 까맣기만 해. 나도 아름다워지고 싶어. 문득 까마귀에게 기가 막힌 생각이 떠올랐어요. 까마귀는 다른 새들이 흘린 깃털을 주워 모았어요. 그리고 그 깃털을 자신의 몸에 붙였지요. 까마귀가 나타나자 모여있던 새들이 술렁거렸어요. 저렇게 아름다운 새는 처음 봐. 그때 까마귀를 유심히 지켜보던 공작이 소리쳤지요. 저 새의 몸에 내 깃털이 붙어 있어. 정말이잖아. 저기 내 깃털도 있어. 새들은 까마귀에게 달려들어 자신들의 깃털을 가져갔어요. 거짓말이 들통나자 까마귀는 부끄러워서 도망쳤답니다.